हमारा यूट्यूब चैनल है, सब्सक्राइब करो। वो उसमें आता आपका पानीपुरी डब्बा आते हाँ बंडी आता। बंडी क्या बोलते हिंदी में? गाड़ी आता आपका गाड़ी। आपका गाड़ी आपका नहीं आना। तुम्हारा मतलब नुगु नीकु। हाँ सब लोग दे पहले तुम्हारा मेरे को डालो 5 डालो बाद में రామాలయం మన వాల్గొండ ఖానాపూర్ ఆ రూట్లో ఉంటుంది మల్లాపూర్ దగ్గర. అటు వాటర్ఫాల్ కైనా బిస్కెట్ అయింది, అందుకే టెంపుల్ చూద్దామని పైనకి వచ్చినాం. ఇది వీర బ్రహ్మేంద్ర స్వామి టెంపుల్. ఇది లాక్ చేసింది. ఇక్కడ కనిపిస్తున్నది వీర బ్రహ్మేంద్ర స్వామి టెంపుల్. అది లాక్ చేసింది, అది మళ్ళీ ఈవినింగ్ వరకు ఇస్తారు కావచ్చు. వ్యూ మాత్రం చాలా బాగుంది. ఏమంటావు ప్రవీణ్? అవుతుంది కదా. లార్డ్ హనుమాన్. జై శ్రీ టెంపుల్. నవగ్రహాలు. ఆంజనేయ స్వామి దండం పెట్టింది. దండం పెట్టుకోదా మన జై శ్రీరామ్కి. టెంపుల్ చూడండి, నవగ్రహాలు ఇవి. ఒకసారి టెంపుల్ గోపురం చూడండి ఒకసారి. గోపురం సైడ్ కూడా చూస్తే మీకు అర్థమవుతుంది ఎన్ని సంవత్సరాలు. ఈ టెంపుల్ వచ్చేసి ఎన్నో సంవత్సరాలు అవుతుంది కట్టి. చూడడానికి ఎక్సలెంట్ ఉంది కదా వ్యూ, హైలైట్ ఉంది పైన మాత్రం. ఇది హోమాలు యజ్ఞాలు అట్లాంటివి చేస్తారంట. హోమగుండం అంటారట. మీకు మనం ఈ టెంపుల్ సంబంధించిన వాటర్ ప్లస్ విలేజ్కి కావాల్సిన వాటర్ ఇక్కడ నుంచి పోతాయి. ఇది విలేజ్కి అయితే పోవచ్చు టెంపుల్. కాలు కాలుతున్నాయి. అయ్యో ఆమె వీడియో తప్పకుండా వెళ్తున్నాయి. ఇంటికి వెళ్దాం. ఫుల్ హైట్ ఉంది టెంపుల్ మాత్రం. అసలు ముందు కోనేరు, పైన రామలవారి టెంపుల్, కొంచెం ముందుకు వస్తే హనుమాన్ టెంపుల్ ఉంటుంది. ఇది ఎప్పుడో రాజుల కాలంలో కట్టిన టెంపుల్ అంట. అక్కడ లోపల రామలవారి టెంపుల్లో విగ్రహాలు అవన్నీ ఉంటాయి. కాకపోతే అవన్నీ ఏంటంటే చూద్దామంటే లాక్ చేస్తున్నారు. వితౌట్ పర్మిషన్ లోపల కూడా కరెక్ట్ కాదు కదా. సో అందుకే ఇక్కడనే ఉండి విజువల్ చూపించాం. 12 సంవత్సరాలకు ఒకసారి పుష్కరాలు జరుగుతాయి కదా. ఆ పుష్కర ఘాట్లలో ఇది ఒక పుష్కర ఘాట్. దీన్ని మనం వాల్గొండ పుష్కర ఘాట్ అంటాం. ఇది నియర్ బై ఖానాపూర్ ఉంటుంది. ఖానాపూర్ నుండి అప్రాక్సిమేట్లీ ఒక 8-10 కిలోమీటర్స్ ఉంటుంది. ఒకవేళ జగిత్యాల నుండి కౌంట్ చేసుకుంటే 30 వస్తుంది. ఓకేనా. వారి టెంపుల్కి మా కళ్యాణ మహోత్సవం అట్లాంటివి జరిగినప్పుడు, జాతర జరిగినప్పుడు ఈ రథం తీసుకెళ్తారంట. దాని వీల్స్ చూడండి, వీల్స్ కూడా ఐరన్ వీల్స్ ఉంటాయి మొత్తం. ఎందుకంటే లైఫ్ టైం మొత్తం ఆగాలి కదా, అందుకే మొత్తం కంప్లీట్ మెటల్తోని ఆ టైర్స్ అనేవి మేకింగ్ చేస్తారంట టెంపుల్ దగ్గర. కంప్లీట్ వుడెన్, టాప్ టు బాటమ్ వుడెన్, కింద టైర్స్ మాత్రం ఐరన్. హైట్ కూడా ఫుల్ హైట్ ఉంది, దగ్గర దగ్గర ఒక ముగ్గురం నిలబడే అంత హైట్లో ఉంది.
ముగ్గురు నలుగురు నిలబడి ఉంటుందా? ఈ హైట్ అంటే నా పైన ఇంకొక నలుగురు నిలబడాలా? ముగ్గురు వస్తారా? ఇది మన రామలవారి కళ్యాణం పైన చూసినాం కదా, అది అప్పుడు రాజుల కాలంలో కట్టిన కళ్యాణ మండపం. చూస్తే అక్కడ ఇంకొక పాత టెంపుల్ ఉంటుంది, కనిపిస్తుంది అక్కడ. అది కనిపించేది ఇంకొక టెంపుల్ ఉంది. వా, అరే పోవడం ఎట్లరా? దించాక ఇక్కడ బాగా కష్టమైంది, బండి పోదు ఫ్రెండ్స్. చూసి ఇగో అదే హనుమాన్ టెంపుల్ అంట. అటు వేనే, అసలు వేనే లేదు. ఇగో కంప్లీట్గా కిందికి మళ్ళీ గోదావరిలోకి నడుచుకుంటూ వెళ్ళి అక్కడ నుండి జంప్ చేసి అందులోకి జంప్ చేసి పోవాలా? మన శివగాడు వచ్చేసిండు ఆల్రెడీ. ఫ్లో దిగి నడుచుకుంటూ వెళ్ళామేనా? అలాగే నీళ్ళ దునికి అందులో నుండి టెంపుల్ ఎట్లయినా సరే దర్శనం చేసుకున్నాం. శివాజీ నేను వచ్చేసినాం. ఏమంటారా గోపన? అది కసికే అంటే, కసికే అంటే మనం ఆల్చిప్పలు అంటాం. ఆల్చిప్ప కానీ సమాధులు అయితే వాళ్ళ అసలు సాధువులను కానీ ఎవరైనా జీవ సమాధులు చేస్తారండి. ఏమన్నా తప్పేసి అంటే తెలియదు అంటే మరి. శివాలయం, ఇది శివాలయం. ఇది ఒకటే బండతో మొత్తం బండలతో మొత్తం బండలతో చూస్తున్నారా? అయ్యో పైన రాయి, కింద రాయి. చెట్టు వేర్లు ఉన్నాయి, చెట్టు వేర్లతోటి చెట్టే కాపాడుతుంది అనుకోరి. కనిపిస్తుందా? ఇప్పుడు మీకు పాకులు కనిపిస్తుందా? మొత్తం బండలు. ఈ గుడి మొత్తం మునిగిపోతుంది తెలుసా? వాటర్ ఫ్లో, ఆ గోదావరి ఫ్లో అనేది అంత వస్తుంది. ఇటు కావాలంటే ఇటు ఇటు సైడ్ వెళ్దాం ఒకసారి. చెట్టుతోటే కింద పైన స్లాబ్ లెక్క, అంటే ఆ కాలంలో బండనే రావి చెట్టు కాదు, రాగి కాదు, రావి చెట్టుకు మొత్తం మాది మర్రి చెట్టు. ఇది మర్రి చెట్టు. రైట్, మర్రి ఉడలు పైన చూపించే ఉడలు, మర్రి ఉడలు, మర్రి చెట్టు. దానికి అనుకొని అది వేర్లతోటే ఆగుతుంది అనుకోరు. మొత్తం టెంపుల్ మొత్తం బండలు వేర్లలో ఇరుక్కపోయి ఉన్నాయిరా. చూడు ఒకసారి, ఈ చెట్టుకు రెండు బండలు సపోర్టింగ్ పెట్టారు అంతే. అట్లా ఉన్న దాంట్లోకి వెళ్ళి చెట్టు మొలిచింది, పైన ఉన్న గోపురాన్ని అప్పుడు పైన కూడా మొత్తం బండలేదు. బయట నుంచి చూడది పెట్టగా పడుతుంది, లోపల నుంచి టెంపుల్ పడుతుంది. అట్లా మేము ఇక్కడ మీకు కనిపిస్తున్న బండలలో కొన్ని కలెక్షన్స్ కూడా చేసాం. బండలు అక్కడ ఉన్నాయి, గోదావరిలో వేరినాయి. అది తర్వాత అక్కడ ఎల్లంగా చూపిస్తాం. ఒకసారి హనుమాన్ టెంపుల్ ఉంది, ఇదే వెళ్దాం మళ్ళీ. లోపలికి వెళ్దామని ట్రై చేస్తాం, బ్లాక్ చేసేది. అది హోమగుండం, అది ఆంజనేయ స్వామికి సంబంధించిన హోమాలు జరిపేది ఇక్కడనే అంటారు. కాబట్టి మాకు మొత్తం తెలీదు. వచ్చేటప్పుడు ఈ విలేజ్కి వాళ్ళకి అడిగినాం అన్నట్టు. మీకు ఇంకోటి అబ్జర్వ్ చేశారు, అక్కడ నుండి మనకు టెంపుల్ కనిపించలేదు రామాలయం. ఇక్కడ నుండి చూడండి, ఒక అయోధ్య రామాలయం ఎట్లా కనిపిస్తుందో అట్లా కనిపిస్తుంది. ఇక్కడ గోపురాలు కనిపిస్తుంది, కొద్దిగా జూమ్. ఇక్కడ ఆకాశం పైన ఇప్పుడు చూడండి, ఇక్కడ నుంచి ఈత కొట్టుకుంటే అడికి వెళ్ళాలి. ఇక్కడ లోతు బాగానే ఉంది, సో చూడొచ్చు మీరు. దారా ఓకే, వెళ్తున్నాం. ఈత కొట్టున్నాం. చలో సరిపోతుంది, బయలుదేరాం. ఎందుకంటే నైట్ అయిపోయింది, ఆల్రెడీ లేట్ అవుతుంది. మళ్ళీ వాటర్ ఫ్లో కూడా చూడండి, మస్తు పెరిగిపోయింది ఆల్రెడీ. ఓకే మరి, సో లెట్స్ బ్యాక్ టు హోమ్.